เจ้ารู้ลงว่าไม่ทินหาอูปั้นมงนี่เปัวมีไม่ใช่พ่าไม่ใช่ตะกองแจ่ผิดล่ะเอาล่ะครับเนี่ยแก่ดิสิลงไอ้หมาก็ขอตินทาเปียวเพชรสิเจ้ารู้ว่าเรายุ่งจริงไล่ย่าล่ะเลซ่าไล่ย่าล่ากู้กวยไล่ย่าล่ะไอ้ยุ่งจริงหมู่เลซ่าหมู่กู้กวยหมู่นี่เจ้ารู้จริงๆมันไม่ใช่หาอูเสียกะเนี่ยบ่เสียเลยเฮ้ยอ่ะไปกันเลยไม่มาเสียน่ะไม่ตาไม่สอนอ่ะ กูเปลี่ยนใจกิสาเตียกันมาหมอกูมาเลยแล้วบ่มาใส่มึงไม่รู้ไม่รู้ก่อนนี่ก็มาสอนอ่ะเนี่ยง้าวมาสอนอ่ะเนี่ยไม่รู้ต้องไข่หรอกกูเนี่ยไม่มีเมียมีโหเลยเนี่ยบ้าไปแล้วอ่ะเนี่ยเมียมีโหมากะโหลโมจุยปิดชะเสกินไม่ได้กูเนี่ยกูได้ขันได้เลยพี่มาเลยมาตัวเค้าเนี่ยมันเสียกูล่ะ โอ้บ่าวบ่าวบ่ามาเสียเสียไม่รู้มาเลยเดี๋ยวมาตัดเลยว่ะกูเกษตรเดียกันงาหมูกูงาเนี่ยเดี๋ยวต้องมาใส่ขมิ้นเอาไปเช่าไปเปล่าเนี่ยจริงอะกูไปบอกขมิ้นจะต้องข้าเจ้าเอ้ยขมิ้นตีละโต๊ะสั่งตีเกษตรเดียกันขมิ้นเอาไปไม่ดูเลยขมิ้นไม่รู้ที่อะไรเนี่ย ตั้งไงจีเยเยเต้าใต้สิงหาเนตอจาตองเมียไม่ช่างชาเมียด้วยเพียงแต่กูซุนลุเนมินดูด้วยกูอยู่ยะเลยอดุเมียงเกงเกงดงาดาวินลั้นสิกะเนเล็จชิงชิกาอีกะตัวอะกาจ้องเด็ดลาจาราฤ ลาวิลาวิลาวิโอ้ตั้งหมดลาตมีล่ะเสียใจเห็นอะไรบัวอ๋อเอ้ยลาตมีล่ะลาวิล่ะใช่ตมีจ้ะเสียใจตมีเห็นเชื่อไปอยู่ล่ะเสียไม่ต้องเศร้าไปหรอกอ๋อทุกข์ใจลงลาตมี ปั๊บลูกเห็นเนี่ยดูรู้กันอยู่ล่ะเหรอเสียผิดตัวซ่าได้ป่ะเนี่ยเสียผิดตัวซ่ามาสรุปปั้นหมอตะเมียตะกาอู้จับอยู่ล่ะเสียดอนนี่ก็เปลี่ยนอย่างล่ะดอนนี่ก็เปลี่ยนเอาได้บ่ตะเมียตู้สวยမျိုးသားจะนายเกษาสรแล้วนิบาสิตะเมียเกษาไม่ใช่ป่าวเสียแล้วโกไรฉะตะปยุกตันนี่ล่ะเว้ยอะนั่นน่ะตะเมียตะเมียไม่ยอนี่ก้าวเหรอตะเมียยอกาสรเลยมาครับ เออบ่เลยตะมี้เมียแต่อยู่ดิยาล่ะพี่สรยอกาดิโหลเว้ยปอเอ้ยดาแม่บาให้ผิดๆตะมี้ตะดีกะกะตะมี้อ่ะเมียตะมี้เทชาปิ้วซัวเนาะมีบะสรอะเยจีซုံးเลยพะย้าเนี่ยตะไกเนี่ยท่าอ่ะตะมี้ด้วยมีบะอาสาเปลี่ยนไม่ได้เอ้าเรางาตะมี้น้าเลยท่าโหลเว้ยเนาะโอเคป่ะเสียป้าหมอไม่เมียอยู่ใส่ไปกูแหละไม่เมียอยู่ซี้ได้เปียไม่เมียไม่นี่หรอกเสียสิเอาเฮ้งล่ะบ่ล่ะอย่าบ่ละตะมี้เสียตัวกะเยไม่จีบ่ กูลอลอเซงงาตะมี้ด้วยเยจีอ่ะงาตะมี้อ่ะไม่เนาะตะมี้โอเคเสียกูเสียค้านเนี่ยชื่อเปียวเนาะดอนีมลาเกเสียไอ้วยอ่ะไว้ซะดิไว้กูไม่อยากจริงอย่าว่าตะมี้อย่าว่าเลยอย่าว่าเลยถ้าสู้เสียเห็นท้อเลยล่ะเอ๊ะ
ကျွန်တော်ခေါ်ကြည့်ဟုတ်ဒီလိုတော့ကျွန်တော်ခွင့်နေတာကိစ္စကြာသွားပြီအဲကျွန်တော်ခီးသွားနေတော့ကျွန်တော်ရဲ့လုပ်ငန်းကိစ္စကိုအားလုံးဒီကကိုတော့တွေ့ရခဲ့ချင်ရပါလေဟိုဆက်ဆွေးလို့မတင်ပါနဲ့ရွှေပြမကိစ္စအထွေထူးကိစ္စကြီးကြီးမားမားတော့ဘာမှမရှိဘူးကျွန်တော်ရွာပြန်မြောက်တကြားတယ်ဟုတ်ဒီတော့ရွာကိုအလဲဘက်သဘောမျိုးလေးပြောင်းချင်တာပါဟောဒါနဲ့ဟိုကျွန်တော်အတွက်နဲ့ညာဟိုတာဝန်ကြီးနေမလားလို့ပါဟိုတာဝန်မကြီးပါဘူးလို့ဆောက်လုပ်ငန်းနည်းနည်းပါရတာအပားတဲ့အတွက်ကျွန်တော်ကိုယ်ရဲ့လုပ်ငန်းတွေအားလုံးကျွန်တော်တောင်းပြီးလုပ်ထားလိုက်ရပါတယ်ကျေးဇူးပါโอเคဟုတ်ဆောင်ပါဟာကျေးဇူးကိုယ်တော်လာလို့ဆိုကြိုမသိတော့ကြောင်းမဟုတ်တော့အစီအစဉ်ပါဘူးညီမတဖွဲ့သားတွေလေဒီဘက်မှာရှင်တော်ပါတော့သမီးရေဆရာတပည့်လေဆရာအရင်လုပ်တယ်ဝိုင်းကိုလုပ်နေရတယ်ပင်မန်းလာပြီရတယ်သမီးလည်းပါဆိုရတယ်တော်တော့ဆရာလုပ်တယ်သမီးမကူဘူးသူကကူမှာလဲဆရာရေဆရာတပည့်ကလိန်မာလိုက်တာငါတပည့်မလေးကိုအခုလိုမြင်နေတွေ့နေရတော့ဟိုကောင်တွေကိုဆရာအယံတတိရတာပေါ့ကွာအခုလိုចောင်းပြည့်ရဲ့မြို့မှာဒီကောင်တွေရွာပြန်လာရင်သိကောင်းမှာပဲသမီးရေနော်မဲဆရာဆရာတပည့်တွေကိုတတိရနေရပေါ့ပဲနဲ့ပြောလိုက်တာလည်းသမီးရဲ့ဆရာတပည့်ရင်းနေတတိမရပဲနေပါမလားငါသမီးပါဝင်ဒီကောင်လေးအားလုံးဆရာငဲငယ်လေးတွေပညာတွေသင်ပေးခဲ့တပည့်ရင်းနေပြီတတိရတာဗောသမီးရဲ့ကိုယ်ဆိုကြည်သမ်းပါအောင်သမီးရဲ့ဆရာတပည့်တွေအားလုံးကိုစီကိုစီနိုင်ငံတော်ဝင်တွေထမ်းနေလိုက်ကြဟမ်စစ်ဗိုလ်ကြီးတွေအင်ဂျင်နီယာကြီးတွေဟောကောင်ဆိုဂီတစာဆိုကြီးတွေဟောနိုင်ငံတော်ဝင်မထမ်းနိုင်တဲ့စမ်းဝင်လိုကောင်မျိုးကြတော့လေဟိုတောင်လူလယ်သမားဦးကြီးတယောက်ဖြစ်နေပြီအဲဘာမှမဖြစ်တာဟောကောင်ကြော်ထွန်းဒီကောင်ကဘာလုပ်နေလဲဆရာတပည့်ကလေအလောက်ကနည်းနည်းဓာတောက်တာအများများသူကြည့်လိုက်အများနဲ့မူးနေတာပဲဟိုတမိနဲ့စမ်းဝင်းနဲ့ပြောရလဲပြောလို့မရအောင်ဆရာရဲ့သူ့နိုင်တာဆိုလို့ဆရာတယောက်ပဲရှိရဲ့ဟိုဆရာကိုကျော်ထွန်းအောင်လေ never ဆုံးမပါဘူးဆရာရဲ့အေးပါတမိရဲ့ဆရာတွေ့ရင်ဆုံးမပါကျော်ထွန်းကျော်ထွန်းတော်တော်မိုက်တွင်းနေတယ်ပေါ့ငယ်ငယ်လေးကဒီကောင်ကစိုးချင်မိုက်ချင်တာပါစုခါပြီးရိုက်ခါပြီးဆိုကြည့်လိုက်ကြော်ထွန်းရှေ့တော့ဒီကောင်ကြောင့်တော့ခက်ပါတယ်သမီးရဲ့ခက်ပါတယ်ဒီပါဒီကောင်ကြီးဆရာတွေ့ရင်ထပ်ပြီးဆုံးမပါဘူးကွယ ကောင်းနေတော့ရွာပြန်မယ်ဆိုပဲ။ဟာလည်းပြန်ရင်လိုက်တော့ကွာ။အခုတကယ်ချင်းနေစုံလာကြ။မဖြစ်ပြောင်းပြန်မယ်ကွာ။ဘာရောက်တော့ပြောပြရည်။ထိကြသေးတော့ဘောင်းပြောတယ်။ဆွဲနေပြီ။ဆွဲနေပြီ။ငါတကယ်ချင်းဆိုကြီးအခုလို့ဆွဲနေမှသိလို့တိတိချာစီစဉ်ပေးထားတာ။ဟဲ့ငါထက်အာဆွဲတာအရက်မှုဘူးကွာအင်းအဲ့ဒါအဲ့ဒါဆိုပါလေပန်းမုံလေးကိုပြောတာပေါက်ပါပေါက်ပြီသဘောပေါက်ပြီ
阿西啊，班梦里有酸的鼻子咯，那你那种皮肤呢？对呀，没皮肉的。阿西啊嘞，阿西嘞呢？班梦里啊，上来就晓得嘛。多少嘛瓜？去年我穷的被打了，我嘛他妈啥来搞？我狗也塞不过。阿西，这苦了西的，老板们老弟啊，把这表。哦，毛爷没为做对，叫我别拿家了没的。嗯，好了，好点等你。哎，你这里我来加他嘞。 บ้านหมู่เนี่ยไอ้ตรงเนี่ยเดี๋ยวนี้ยี่ตัวไหนกันเนาะมีหนูเปียวเลยสกายาสวยเนาะตารุเนี่ย เสียดเป็นเนี่ยพยายามที่จะตั้งก็มีพระเสียดมาสุดเลยนั่นนั่นนั่นงาบ้าวไม่มีมันเดียวไปคารวะพี่ว่าเลยชูจ้าวงาตัวเป็นเนี่ยอ้าลูกมาจ้องมาจ้ามาจ้องมาจ้าวเลยลุยอาสานามีตะลุงตัวเลยพี่ว่าจ้าวเสียดเป็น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 เสียดเป็
lambang satu ye sura luri ma ye cizong me kwa. Ari lambang satu ye senpi ye ma luri ye lumu ye siwa ye saza ya tuta la kau ne kwa. Ngadu beku lau ne lau ka kudu le ya wana wa kau ne kau ne. Tiba ngadu be sebu ya. Tapi ne lumu dua tawon ne tapi bisa mana ni bahasa. Tambo si lai de sapa kwa. Ngadu be dua siya kau yu le. Mesti ada sekarang macam ni lah, siapa yang aku kawan tak? Hah? Kau lekang kita sahaja. Siapa aku pergi je ni, pergi so ni, terus sama. Lepas lo, kau jalan lagi, terus ni je ni. Apa yang lo yang lo mahu sah? Tiba kau jalan, kau baru lo, apa ni je ni? Eh, bawa. Nubinya asura, kau kalau je ni bawa muti, biar ni cerita dah. Elku wah, kau mian layak mo. Hei, mana? Kau ni kau ni ada kau. Kau dia siapa? ฉันยอมมาสู้เลยตัวนี้ตั้งแต่เห็นราชวงศ์อันไหนนู้อ่างตัวอันไหนคิดซาลาเสียเองกูว่าสอดทุบยอดตัวเลยเฮ้ยฮอบสุลาเฮ้ยปอสุลาอันไหนคิดซาเนี่ยบ้ามองอะไรอันไหนคิดจะจะเอามาอันลุงมึงเฮ้ยฮอบรู้เฮ้ยปอรู้น่าทำมาเข้มบีนะเฮ้ยทำอะไรกูจะรู้เอ๊ะเฮ้ยก็มาชิวตัวรู้ไม่รู้ดิ เฮ้ยเจ้าทองเสียดูดามากว่าเจ้าทองเจ้าทองไม่เอาเลยแค่เดี๋ยวเสียอะไรดีสักอย่างอยู่เบี้ยวบางมีอะไรบ้างถ้าเรามาเบี้ยวเจนเอาว่าเจ้าทองยาเสียไม่ต้องเงินจริงจริงนะมาจีนะมาเสียบุหรี่ดิหนูเป็นยาทำไมดิ เปล่าเว้นตาบุกเอาเปล่ากงยูบุกเอาเขางาตัวไปเจ้าทองยอมมาบาปีนี่เลยลุงไม่ได้เฉยไม่มูยูนี่เลยสุดเลยแต่เดี๋ยวมันเสียใจเนี่ยเลยกว่าเจ้าหนุ่มไม่ต้องบอกเสียเอ๋มันน่ารู้ไหมลุงพี่พี่ด่าเจ้าทองไม่ต้องบอกเลยพี่ว่าไม่น่าใจไหนกูทั่วน่ารู้มันขนาดไหนฮะบ้ามันต้องรู้กว่าฮะที่มันงาตัวไปลุยเอลุยพี่ได้แต่บุ๋มสีเลยลุยพี่บุ๋มยี่จีเลยกว่า เสียดก็ไม่น่าเลยล่ะโอเคเสียน่าเลยมาเลยเสียสูสูมาละอาลุงกูจะนั่งดีนี่ดีเช่นนี้แล้วตัวมึงได้ไรหน้าบ้านเลยเสียดีบ้านเลยจะนั่งตัวเบลี่อาลุงไรหน้ามาไรหน้าละเม่ไม่หน้าเม่กว่าเจ้าทองเสียดีเฮ้ยเสียดเบลี่กูดีนี่ดีเช่นมาว่าดูเรียเสียบุหรี่เดี๋ยวหลังนู้นพี่น้าทำไมดีอินเจเนียร์ดีพี่นี่เลยสุ่ม เสียเมียสิเดี๋ยวมาเสียสิเท่ามาคลีรีรู้ว่าเสียเมียเนี่ยปังลีรีรู้ว่าเสียเมียนี่ละกว่าเสียหูยมุดยาวกว่าไอเสียผิวสูผิวทองท่าเนี่ยปังลีรีไออุ้ยเนี่ยมาเมียนั่นแลนี่ละป่วยนี่ละเสียเมียเจนเอาอยู่ในนวลนี่ละเสียมาเมียเนี่ยมุกว่า
ยาเปียงเล่นนี่ได้กว่าตะชั่วเนี่ยฤดูงาอ๋อมันไม่มีหรอกอ่าไม่ว่าอะไรกว่าเปียงเล่นหมู่ฤดูสิไม่รู้ยาถั่วตัวเส้นนี่หลอกสิบิเลยอะเราเลยแท้เปียวมาบ่ตังเงินเนี่ยอ่ะไอ้เปียงเล่นหมู่ฤดูเนี่ยมาทุกยาเปียงเล่นหมู่ทุกคนก็ตรีท้ามีอยู่แกรู้ซ้ําบ่าวบ่าดิแม้เปียงเล่นนี่อะล่ะเปียวลงผิดปูกว่าแม่บ่รู้เปียวเนี่ยสิล่ะเปียวซะมากว่าแม่อ่ะบ่ดิตังเงินเย็นจ๋าเปียวมาแช่นี่ครับบ่าแช่นี่ล
ก็บาลีลูกเนี่ยแหละเนี่ยนะไอ้เนี่ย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 ไอ
แต่หมูทูจ้าไปหล่าตาตังเงินเช่นเช่นนี่ไอ้หลวงพี่ว่าบุแล้วมันจะคุยเรื่องอะไรเนาะจนเราเรียนลุงเงินดีสุดหรอฮะแล้วนายกิสาวมาพิมพ์มันอีสับอีสุนี่ยามาแล้วเอาเด้อเอาเด้อเดี๋ยวลูกพี่พี่นี่เด้กูจะจนเราเนี่ยวุ้ยวุ้ยขนาดนี้จ้าเอาเด้อลูกพี่ต้องงานเราเนี่ยมันใกล้มันใกล้อยู่เลยเนี่ยจะวังว่าเอาเรื่องสั้นเว้ยตบบอลอะไรไม่จ้าวถ้าเราว่าไม่ต้องตีอะไรไหมงานเนี่ยแป้นมองเนี่ยโค้งเงี้ยสิเนี่ยตึงเงี้ยสิคู่เล่ตึงเงี้ยจริงเราเนี่ยตึงเงี้ยจริงไม่เก็บตัวมาไม่ยอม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 ไม
ကျွန်တော်တငယ်ကြီးနဲ့ပြန်ပါမယ်။အေးပါအိမ်မှာချက်ချက်ပါလေ။ဟုတ်ပါပြီ။အိမ်မှာလည်းစားပါ။ကျွန်တော်တငယ်ကြီးနဲ့ပြန်ပါမယ်။အေးပါပါ။
没有了，哦，没有了，要得我，我哪里拿来？我小区啊，哎呀，我哪里拿来？老木的嘛呢？没搬木的多木啦，看哪好了，哎，那来没有没搬木，伢来搬木的，哈哈哈哈哈，还对的，没搬呢，我记得的，没有了，哎，阿罗，阿罗别买多的，别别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 
ไม่ไหวงั้นเทียนควายไปเลยอ๋อเดี๋ยวนะไม่เทียนควายไปเลยงั้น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 เ
จ้ะจนบาปลิ้นแล้วสู้แล้วจี้น่ะจ่อท้องยาจ้ะนี่เสี่ยวบาลุเล่นน่ะฮะไอ้หลุเล่นน่ะญาติเสี่ยมาไจ้ผู้สู้ไม่ติดหูล่ะจนเตียสู้มาสู้ลูกอ่ะจ่อท้องเว้งจ้องน่ะแค่แต่กว่างาสู้มาจ่องนี่งาสกาโหน้าถองมาบ่กว่า งาเล่นน่ะญาติมาไจ้ผู้อเช็ดตอกตาไม่ไจ้บ่สู้แม่ไม่ต้องเลยนี่งาสกาโหน้าไม่ถองฮะนี่งาเสียน่ะมิตรตาสงมานี่งาเสียน่ะมิตรตาโหสอกาดุโหลผิดนี่งาสกาโหแม่น้าไม่ถองกูน้าไม่ถองกูแม่โลบ่ใช่กูเสียตะคาโหน้าไม่ถองน่ะแลไม่เข้าบ่เสียเสียน่ะมิตรตาโหจนบ่สอกาจนบ่ต้องให้มันนี่ได้ลูกว่ะ พี่มาเพียรเลยนะเดี๋ยวพี่มาเพียรเดี๋ยวเต่าเลยกว่าจนเราไม่เต่าผู้ชายเต่าพังงาเดี๋ยวไปไม่ไม่เต่าไหวมันนี่ไหนมุสุมิสเตจันน้องเต่างาเดี๋ยวไปเสียเต่าแล้วเสียเปลี่ยวเมียวจริง到处，走，到，就那么到处去，到山嘛，阿对呗，明天这龙呢没话好说，谁要闹出这龙条我别，到山嘛话，走，就那么到处，没到处去，没到处去。
ชิคุโรบะเสียเสียเข้านาโรงไปจนดียักษ์ก็ไม่ตอดอูเสียจนเราจะมา ปั้มมงเลน่ามาป๊าเนี่ยวายเนี่ยอะไรไม่รู้หรอกแค่นั้นงาได้สิ้นซะนะงาแค่เมียงาชื่อสูงตึงไงจริงงาเองไงบ้างจีบงาพาลูกออกมาเลยพาลูกตึงเลยสรแล้วไม่งาอาจารย์เนี่ยดองเลยงาเอาเผื่อซะหมอไม่ปั้มมงดีใจเล็บไปดิอะหล่าจีนี่รู้หรอไม่ผิดหรอกปั้มมงตวยเมียน่ะมาชื่อนี่แหละสกะลงนี่ปั้มมงพั่วอาจารย์ผิดป่ะมะล่ะกัว บ่รู้ไม่ผิดอ่ะมาเลยซุยอ่ะเมนโลปี้สงเนี่ยหลูเดียวปั้นหมอแล้วไม่คันมันนี่บ่มะล่ะใช่มั้ยดิกะปั้นหมอด้วยเนี่ยเมนเปล่าเสียชื่อล่ะอกงต่นชะไปเปล่าละปั้นหมอนำลงตาละมาชื่อเนี่ยสกะลงนี่อ่ะเมนชื่อปุ๊กกระเนะซุจ่วยจะละมาเตจาเลยเปียมะแท้เมนเปล่าละแม่มาเลยกัวอะคู่ตลอปั้นหมอนี่แหละไปมา ชุบๆเนี่ยเตียวพี่เตียวชุบนี่แหละกัวซุยไม่พามาไม่ปูนะไอ้ไอ้ชุบดิโอ้งาชิมมั้ย เจ้าเสียชีวิตแล้วเปล่าหลีพาเปล่ามาอ๋อโอ้พาเปล่ามาไม่ได้ว่ะโอ้พาเปล่ามาตะมิ้วอยู่แค่นี้เปล่ามาแค่นี้อาเพชรเหรอเนี่ยงาเนี่ยตังค์ ตังเงินตังเงินเจ้าเอ๋เลยตังเงินเจ้าแม่อ่ะพาเพชรเลยทุสานลงอ๋อทุสานเลยป้ามอ๋อไอ้ตังเงินเจ้าสู่ราอยู่อ่ะทุสานป้าจะมาเปลี่ยนทัพบัวป้ามอ๋อฟันนี่มันเล็ดแท้จริงเนี่ยฮะเนี่ยเงาเล็ดแท้จริงเลยเอาละเอาละป้ามอ๋อ
โอเคเสียเอ้โจ้ได้ไล่ล่ะกว่าเอ้โอเคเสียเอ้โจ้ได้เลยโจ้ได้พอกว่าเนี่ยปีนเนี่ยกว่าจำมาเลยกิ้วใส่โอ้ยาวเลยเสียเอ้จนเอาขนาดนี้สิบาทเลยขนาดนี้สิเดี๋ยวมาลงในงานตัวไปอีแต่กูยังสาวเนี่ยจำมาอยู่เลยกิ้วใส่ลูกเด็กกันเนี่ยมาเลยตรีวิทยาท่าเนาะโอเคเสียเสียกูไปตัวมันรู้เลยเสียเสียเราจำขนาดตัวมันรู้กว่าเสียเราง่าขอได้ลูกแกตัวมันเอ้เสียขนาดนี้เสียเสียเอาจงนงลีจนเอาอยากทวดตีนันนี
มาเซ้งเว้ยเฮ้ยมาเซ้งเว้ยมาเถอะเว้ยมาเซ้งเว้ยเสียมาเพียอะไรวะไม่เป่ารู้ที่มีมั้งล่ะอะกูเลยเลยมาเสียเปียวนี่ดิเดะบาลุไปลุๆตะติช้าบาซะบ่ไปเสียไอ้จนเราเสียเอาตีนน่ะเลยไปกินน่ะรอจิ้นถั่วน่ะลุผิดตัวละวะเสียมามามาว่ะเสียยะเสียโอ้ปอปอนชักดีกว่าจนกูพุงน่ะตึกไหลตวยตึกอยู่เปี่ยวตัวมาเสียมาเป็นน่ะพุงได้ยังมารงกว่าแม่อ่ะเลยพุงได้โลไม่ไข่โบดิไปเว้ยไม่ทุกข์ยอกตัวมาบ่ไม่พุงไม่พ
ฮัลโหลช้าเลยเด้อเนี่ยเลยเราส่งเนี่ยช้าแล้วเนี่ยเนี่ยเนี่ยเล่นนี่รู้ไม่เอาเลยฮะงาไอ้มาไอ้มึงใกล้ๆไปเล่าอ่ะดิฮะเนี่ยเลยอ่ะเตยอ่ะเงินเท่าไหร่ไอ้หนูๆเท่าไหร่ดิบ่ายท้าซะมาวะนี่ง่าดิโอ ပြောတာထမင်းစားပြီးပြီလားတဲ့ဟုတ်ပြီးတော့ဘိုင်းနဲ့စားလေတဲ့ထော်ရရမေးလို့ပဲကွာဟမ်ပြောတော့စင်သမ်းနဲ့ကြားဖတ်မယ်နဲ့စေမမသိချုံမမသိတဲ့ကောင်ပဲဟမ်အဲ့ဒီဇီယံမမသိချုံမမသိတာကြီးထားလိုက်ငါ့ဘာပြောမှလည်းပြောချင်းမရှိဘူးခပြီးပါငါပြောရင်လည်းကွာဒီတိုင်းမျိုးလို့မကောင်းဘူးခဒီရှင်မကြီးတွေကနေပြောဒီနေ့အပြည့်အထည်ပြီးပြောမှကောင်းလားအဲ့ဒါနားမလို့ပြောဟုတ်နေနေမောင်းပါမော เนี่ยงาละตับเปียไปปั้นหมดฮะเนี่ยเลยเปล่าไม่เปล่าเลยเด้อีกว่าหอดเนี่ยงาเย็นเนี่ยตังเงินจิ้นฉิดเตปูไปฉิดไม่ได้หรอกงาก็นี่เปล่าได้ฉิดกูเหมียวๆดิเนี่ยแลฟีลลิ่งเนี่ยแทบซึ้งซาไล่ไป ไอ้บ้าเด็กอะไรนั่นเลยว่ะเยอะแยะสิเมนูยัวเปลี่ยนย่อยก็ไม่ได้บ่ว่ะฮะไอ้โจรุอ่ะก็ไม่ได้บ่ตักคงไม่ฮะเนี่ยงาไอ้เราสู้ราบ่กูว่ะฮะงาคู่แม่ปั้นเลวเมนูน้ําบ่ไม่จูซาเลยไอ้เราก็เปล่าล่ะอ๋อเลยกูซวยอีเนาะเพิ่นเพิ่นเนี่ยบ่าไม่ใช่โจรุอ่ะรู้จริงๆเค้าเนี่ยก็รู้จริงๆก็ตามมาไม่ใช่รู้จริงๆสู้ตุยตอกเลยกูจะกระหล่ำเนาะ ไม่ว่าแน่นี่ดิแน่นี่เมนูงาเปล่าเราไล่ท่องมานะน้ําไม่ท่องล่ะฮะฮะเดี๋ยวๆถ้าส่วนนั้นงาชงไปบ่ได้เฮ้ยเอานี่
ကျွန်တော်မကောင်းကြမကောင်းကိုယ့်ရွာကချင်းချင်းရံဖြစ်ရတယ်လို့ကွာဟမ်မင်းတို့မှာစင်ကျင်တို့တရားတွေအတိတ်တရားတွေမရှိတော့ဘူးအဲ့ဒီစင်ကျင်တို့တရားတွေအတိတ်တရားတွေရှိအောင်ဆရာမင်းတို့ကိုပညာတွေပေးခဲ့တာလေအဲ့ဒီမင်းတို့ကမရှိတော့ဘူးကျွန်တော်မြောက်လေပြင်းတာနဲ့ရွာပြင်းထွက်ပြီးအောင်မောင်းနဲ့ဆံဝင်ကိုတော့ရှာတာပါအဲသူတို့အုပ်စုနဲ့အမှတ်မတင်တွေ့ပြီးတော့သူတို့ရှင်စားလို့အကူလိုဖြ
ာဖြစ်သွားတာ။အေးအဲ့လိုပြဿနာဖြစ်တဲ့ဆိုရင်ဘယ်ကောင်းတော့မလဲငါတို့ဟမ်အဲ့ဒါမင်းတို့မှားတာပေါ့လူလူချင်းပဲကွာတယောက်နဲ့တယောက်မေတ္တာထားရမယ်ကုညီရမယ်ရိုင်းမင်းရမယ်ဟိုစာနာစိတ်ရှိရမင်းတို့မှအဲ့စိတ်တွေတခုမှမရှိတော့ဘူးလားဟမ်ဟမ်ရှိပါရဲ့ဆရာအေးအဲ့လိုစိတ်တွေရှိတယ်ဆိုရင်ငါတို့ပဲတည်းသီးခံမှာပေါ့ကွာခုတော့ကောင်းတယ်ဒီကောင်းလည်းကောင်းရန်ဖြစ်တော့အောင်ပေါင်းနဲ့စမ်းဝင်မင်းတို့နှစ်ယောက်ကဝင်ပြီးမဖြေရှင်းတဲ့ပြင်တုံးနေပါဝင်ရိုက်လိုက်တယ်အဲ့တော့ပြဿနာတွေကပုံပြီးကြီးထွားကုန်တော်သေးတာပေါ့ကွာဆိုကြီးဆိုရဲကောင်ဘာမှမဖြစ်ဘူးဒီမှာတပည့်ဆိုကြီးဆိုရဲကောင်ကရွာမှာတထေးသားဆိုသူကသူထင်ထိုင်းကျင်းနေတာကွာဒီကောင်လူဆိုးလူမိုက်မင်းတို့လိုလူလိမ္မာမဟုတ်ဘူးအဲ့တော့ဒီကောင်နဲ့ဖက်ပြီးပြဿနာမှဖြစ်တာအကောင်းဆုံးပေါ့ကွာအဲ့ဒီကောင်နဲ့မတွေ့အောင်ငါတပည့်တွေကရှောင်လိုက်အဲ့သူတို့ဒီလမ်းအတိုင်းမင်းတို့ဟိုဘက်လမ်းကသွားလိုက်။အဲ့သူတို့ဟိုလမ်းအတိုင်းမင်းတို့ဒီလမ်းကသွားလိုက်။အဲ့တော့သူတို့နဲ့မတွေ့တော့။မတွေ့တော့ပြဿနာလည်းမဖြစ်တော့။အဲ့ဒါအကောင်းဆုံးပေါ့ကွာ။ဟုတ်ကဲ့ပါဆရာ။ဟိုကျွန်တော်ညီနောက်ကိုဒီကောင်နဲ့ရံမဖြစ်အောင်စင်ကြင်မှမယ်။နောက်ကိုကျွန်တော်ဒီလိုမဖြစ်စေရပါဘူးလို့ဆရာကကျွန်တော်ကတည်ပြီးကျွန်တော်လည်းดาลิอะแท้เหมือนไอ้มวยเนาะมวยนี่สูงเลยกว่าไอ้โกโลงเนี่ยอะสุดีมาไม่ถ่ายเนี่ยเปิ่นมาเอ๊ะแม่งาไม่ยอมเว้ยถ่ายได้แม่โหซูยโหอุสุเนี่ยมันยันผิดเลยซูဟုတ်တယ်ဒီကောင်เนี่ยမင်းဝင်เนี่ยဇော်ထုတ်ကိုဝိုင်းပြီးတမနေတာကျွန်တော်เนี่ยအောင်မောင်းเนี่ยလယ်တွေကပြန်တော့တွေ့တော့ကျွန်တော်လည်းကုသင်ရင်ပဲဝင်ချတာဗောအဲ့ซูยဆိုရဲကပတ်စံချမ်းလာတယ်ဆိုတော့ဒီကောင်ကလူမိုက်တွေမွေးပြီးဆရာကြီးလုံနေတာနော်ငါပါရင်ပြီးပြီဟိုနေဒီကောင်ငါမကျင်းနေဘူးကွာငါကူသွားရှင်းမယ်ရောက်ဟေးဟာဝေးဟဲ့ဒီဟိုဘူးပေါ့ဘူးခဏခဏကျွန်တော်ပြောတာနားထောင်ဟိုပြတ်ပြတ်ပြတ်ဆရာကြီးဦးပန်းစိန်ဟာအဲပြောဆိုရင်မိသားကြီးခုကိစ္စနဲ့ပတ်သက်ပြီးသွားတိုင်ပြီးပါပြီဆိုရင်မိသားကြီးကလည်းငါကူတူတာခုလို့မဖြစ်စရာပါဘူးဆိုတောင်းမှန်လိုက်ပြီးပါပြီကူသွားပြတ်တာမရှာနဲ့တော့ဆိတ်လျှော့လိုက်တော့ကြည့်တော့ထားလိုက်ဟုတ်ကိုကောင်လေးဘလို့ပြန်မလာလက်ဖန်ပြန်မလို့ပြောတယ်လက်ဖန်ဟုတ်တပြင်းအောင်မေးရမဟုတ်ဘူးငါဒီကောင်လေးပြန်လို့ရှိရင်ငါရာထွက်တဲ့တီးနံလေးကိုငါဒီကောင်လေးလက်ဆောင်ပေးခြင်းလို့အားကြောင့်မေးတာကောင်းတာဟုတ်ကိုကြီး
เสียจนเราเปลี่ยนเราหมดเสียหลานเราเสียไปแล้ว เสียจันทร์เราสูบไปนี่จ้าเสียสูบไปยังไงจันทร์เรามาพี่สิคนละบาทเสียจันทร์เราสูบไปแล้วพี่บาทเสียเข้าบ้านเสียจันทร์เราสูบไปแล้วพี่บาทเสียมีโน่ไปจีนสูบอันนี้พี่เนี่ยถ้าจำเป็นเนี่ยสาบไปเป็นไปอ่ะมันติดตัวเสียเส้นลายนี่ละ马德伯哟，谁哭了没？谁是龙龙？你牛牛飘飘旋旋的，你那追你面的进来过？呀，追出什么背着？马德伯呀，楼梯的长大的树蛮的，这龙头啊，别家吧，这个。你那是地方，你那是。给的没？ 你多加，多加，小孩穿好加，多一来看你有没？小川，明天，等我那帮，小孩退休了，得来补一下。好，给，给，给，多加吧。 ก้าวหน้าสิกันเลยเล็กชิ้นเช็คลาบีกันว่าจ้องเดินลายลายไม่ไหนมาลาเมนูอาดูเงยดูมาลีกายข้ากุยเป็นลุยว่าคลีอเมย์โมช่อช่องค่ะ เมียวขาปิงาปิงาเต็มปีเร่เสียเมียเย่คงเจือจุ้ยดูแลเมียวเด็กขามาเล่ตะวันตะข้าด้วยมูตะลันสีตัวเกยยาวีเฮ้ยตั้งเงี้ยจีมุมมันเงี้ยงาอบอยู่กินเวียนยาชิงกุ้งเม ไม่เปลี่ยนไหนมาเลยดูดีก็ดูอยู่มาเลยดาวดูแลมาพี่เนี่ยใจยิ่งเงยเมนูดูดีก็มีอยู่ที่มีสีมาอย่างนี้มาลูกคุณอยู่วะแต่เช่นยังมาดูเปลี่ยนสัญญาหรอเฮ้ยว่ะเฮ้ยว่ะเนาะไม่รู้เลยอยู่เอามาจ้างมาจ้างเปลี่ยนเรา โดเลยไม่มาเลยโอ้เฮ้ยเสียชอบจ้าโยมาเพื่อนเราอยู่แบบที่อาเราอยู่แบบที่โอ้ยโยยเสียงจะเปลี่ยนละมั้งอีบ้ากว่าอีบ้าอีบ้าเฮ้ยเจ้าเฮ้ยกูเจ้าเสกเอาจ้านะที่เราต้องเปลี่ยนเนาะไม่อะไรเลยโซโชกันเลยกว่าไม่ต้องมาดูว่ายังชิดเดียวสุดแต่ไงจริงๆสุดไหมบาฮีพี่จริงๆนุ่งสีมาตัวมา ดูเหตุการณ์วันนี้ดีๆสิดีเลยอ้าวเราต้องเงยจริงๆเปลี่ยนทรงแม่เนี่ยวันนี้เนี่ยแต่มาเลิกยังไม่เฮ้ยจ้าอะไรจ้าอะไรเนี่ยนี่บอกว่าอีบ่าอีบ่าอีบ่าดีบ่าดีบ่าจ้ามาเลยเมียนี่ลุงมันพี่บุ้ยเจ้าบุ้ยฮะไม่เดียวไม่เดียวเลยเจ้าอ้าวใช่ย่อนี่บ่า งานบุญอะไรเนี่ยมาได้บุญไม่ได้ได้จ้าไม่ได้จ้าโลจิ้งงานจ้าจ้าเฮ้ยกูอยากเฮ้ยเฮ้ยเจ้าตุ้งชีเฮ้ยเบี้ยวเจ้าเราดูสองคนเดินทางไปไม่ได้เฮ้ยแต่ไม่ได้แต่ไม่ได้กูจะอยู่เฮ้ยเจ้าเราดูกูจ้าบ้าเสียอีกอุบันสิเทเดชจะพิสัยดีกว่าไอ้เดิมบุบานเนี่ยกว่าเฮ้ยแบบมึงเลี้ยงสุนัขอยู่นี่ก็พิสูจน์
俺那过去叫电话嘞，下一周明天我退休吧。OK。你那讲的嘛，8万步，好不？你别挂。你那嘛，对业绩的给啥的事？俺得过三那批，封那批，三转了，好不啦？还是啥业务的？过去叫那个啥？哦，你那都不用怕的。阿哥喽，收一路回来可以啊？干么？啊，明天就是8万步嘞，计划好了。叫我们也刚毕业，没老高那车辆讲不就，哎，讲什么事？好吧嘞，我一叫了，我上我们上，你那地收钱就够了啊。收钱嘞，爸妈们收钱嘞，谁来么补嘞？有，给。没有没有，家庭没没没，放下喽。哎，你要啥？你爸爸，你爸爸进来，都没问题。哎，啊，没有管嘛，没了，没了。这种话呗哈，你们没有个，这小红妹那她是要个骗你的，这都假的。好的哈，不过俺们也不嘛心里得当的。哎，你现在这边要么问路面哈，不怕要么都当问你啊。你这个不怕要，谁当问我，我们先俺不要的，俺跑来给。哎吧哈，俺们等俺这房子了，你也莫别听。给，拿来票。这样一杯钱变了，你丢啊？不对了啊！你去安顺，俺这家里带不住钱，他让我们身上只有可能装点钱了，你再一变了就上来了。骗你多少钱是啊？说，你老公三楼来。江水你能养哪个？多少块钱？俺这米嘞，可怜的有三天不养嘞，别买那米，米有些接触点嘛。接触点也没多少钱，现在在米路，米也天天养的，再便宜了，米再便宜点嘞，别说可怜的，今年在几里几里去拿的，谁要过年去拿一张？米也过年老百姓嘛拿都开了嘛，米有接触点也没多少钱。哎，俺这米也得买来点哇。他没有路，这边伢死的多呢。谁路家有嘛？伢也死不了，哎。他嘛，谁路家有啊？还可以等伢的阿路，等伢的丈夫。我他没有啥子别的，可怜的，等你这钱完就直接给他了。哎呦，走路里的阿路啊，等伢的过去过去，再差不多了。好干吧，先。他没拿来吧？谁要在哪里比划？他没在哪里做啥吧？大路呀，大路大路。谁啊？嗯，他们江生没来呀，了吗？谁？哎，他们先来的，喏，康龙头先来的。OK， 谁？江生啊，手臂内压的个卢俊杰，老些那破衣，没见那破过。哎，你江生啊，个，地方啥地不不熟？好的，就那家了，没我舅母我都家呀。本路啊，你不路偏。地老有呢，地老有瓜，俺陪表姐也输赢，我本身都没打算，你那皮穿多少钱？礼貌多少瓜？哎妈，都打呢，都没嘛收呢瓜。哎，你老板，哎，江西也收地老有了那边瓜？没收，俺那面对买的苦呗，没收嘞。啊，麻皮也买的瓜，面吃了完了，摘了完了收嘞，那么完了，哎，江西也我那边冷。
Jauh pun dia besar saya pun doa ume. เนี่ยเดียวเลยล่ะเอ้ยบ่ฮะเนี่ยเดียวเลยส่งงาพอไล่แกไปมั้ยเนาะก้าวหน่อยฮะเฮ้ยว่ากูจะทวงอีมั้งล่ะชี้ๆตบยาเนี่ยบาผิดล่ะเลยดีเนาะเฮ้ยเด้กูจะร้องกูจะร้องเอ้ยบาผิดล่ะเลยชี้ๆตบยาเนี่ยเปล่าฮะบาผิดล่ะเปล่าป่ะเปล่าเปล่าเมย์ กูจะดูลุตักแค่ไหนเอาเด้ยเยอะใส่มาก็ซวยอยู่ซะใส่อยู่บ้านเนี่ยมาก้าวเนี่ยเปล่าวะดีกว่าน้องเนี่ยเปล่าราชีดีเลยเนาะบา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 บ
小林啊，别嘛跑哇！我叫他妈来，小林都给晒的，我比他妈忙不了。我叫他丢丢丢的，哎，我别再给晒阿龙，就弄下一个班子人抓你，你抓那么高了，将来你被抓没？啊，没得路得木，所以你路没有。你们，我给他，我先来，我这帮我搞么啥呢？来吧。我哪会故意叫出来？故意叫出来，别在哪里，帮我弄，别在哪里，帮我弄外面偏心妹妹。好吧，来故意啊，对吧？没屁股，没屁股，没屁股，老王没屁股。哎呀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 ก็ไม่ทวนอะไรจ้ะที่เขาพูดประมาณรู้ประมาณรู้คุณเรื่องนี้มันดูทวีตัวนี้เสียไอ้มิ้งว่ามันสวยจ้าวล่ะมันตาจ้าวล่ะเอ๊ะสวยกว่าเลยตาว่าเลยเสียไอ้จ้าเนี่ยตัวทวีตัวเสียคุณจะน้องบาโลว่ามันไม่ดีอันนี้จะน้องให้แป้งมึงเสียชิวลากันเสียทวีปูโซวีโบกว่าปูโชกงวีโบ
มิโนกองเนี่ยแหละกว่าจ่อท้วนอยู่ไม่ย้ายอย่างสวยเสียสิป่าวขอล่ะมาดามาที่กองเป็ดตนาเอาเปลือกพิชิ้นเนี่ยสวยเสียรู้เส้นซ้าลงยามเลยจนเราแล้วตู้ไอ้แดงไอ้จันปี้ดาว่าเสียนะสงตู้จนเราส่องดูมีทับปี้ดาล่ะเสียเข้าไปเลยสิบลูกมาซ้อยขอลงมีอะไรบ้างอ่ะสุเป็ดตนาเนี่ยปูชุบลงมาบอกว่าแต่เราไม่รู้เสียเปล่าล่ะสู้อยู่อุซุเนี่ยเป็ดตนามาผิดบ้านเนี่ยเป็ดตนามาผิดบ้านเนี่ยเฮ้นี่ทําหมองซ้ําเว้ยอ่
ไม่เนี่ยเลยไปหาไม่รู้ซะผิดตาโหลงโหลกูเจอตรงผิดเลยกิสาซอยดูพ่อยะอแยใส่มาเสียเนี่ยปั้นหมอหมอหอกะหอกะทุบเลยเนี่ยสกาให้เปล่าเนี่ยเสียอ้าวกูเจอตรงอ่ะจาพี่แล้วเจอสกาเนี่ยจาเลยเสียแล้วซุงโทจาเจจาผิดพี่ซอยตะเป็ดเดียวกูเจอตรงฐานเนี่ยโทตัดไล่ตาเสีย สารสองยาวสารสองยาวเบี้ยเบี้ยเพี้ยมาเลยกว่าเมียเลยสามวันนู้นปั๊มมือเยอะพี่บอกฮัลโหลแกพ่อพ่อดูดูพ่อไป เราเปลี่ยนอาชีพจริงๆตัวเสียสุดแล้วอะไรเปลี่ยนจริงๆเราบอกเราไม่งาดีจะไปดูเปลี่ยนรู้ไม่ผิดดิเราเนี่ยเราไม่เปลี่ยนเราเดี๋ยวเปลี่ยนอะไรโปรแกรมไม่ได้เราถ้าบอกว่าเราลงเปลี่ยนมาแต่ชิ้นนี้อยู่แล้วกันนะสุดท้ายเราเลยได้เปลี่ยนชีวิตไว้เราจะเกิดลูกยี่ปีงานนั้นไม่เปลี่ยนเดี๋ยวเราไม่เปลี่ยนเพื่อเด็กไม่ได้จะเปลี่ยนอะไรเฮ้ยไม่เอาหรอกเราแบบเท่ากัน ไม่เนี่ยมาเท่าไม่เจอเลยกูสาวเลยจะตัดเอาพี่จะไปเป็นพี่ยังเลิกกันไม่สู้หรอกรู้มั้งอ่ะที่จะได้คุยอยู่กับยามแต่มองเนี่ยสาวเนี่ยตัวอ่างเงี้ยนี่มาอารมณ์ไม่ชิลหรอกว่าอารมณ์ชิลกูจะต้องดีลูกพี่มาโอ้มาเตะเลยอ่ะไอ้สู้อีสู้เรื่องก่อนปัจจัยชิลเรื่องสู้ยามาลูดินเจริญแล้วกันที่กี่สัตว์ที่ก็สาวเลยพี่อ่ะทำไมนี่มาโอ้ สวัสดีลูกว่ะเอ็ดเจ้าว่ะเมื่อกี้สาวเดียวไม่เล่นเต้นอะไรสักปีอย่างเดียวเจ้งานอะไรที่เป็นมางาทักกันลูกจีดีมาตุยบีมาไม่ใช่ยังคุยดังจีไม่กว่าเมื่อไงเนี่ยเปลี่ยนนิสัยเดียวเจ้าเฮ้ยเขาบอกว่ามาเลยงาลูกมีอันเปลี่ยนมาเลยเนี่ยมาลูกปีดันเปลี่ยนมาเขาเลยมาดูงาลูกเปลี่ยนแล้วมาสู้ Thank you.
翻毛。姐，姐，嗯，贝贝，怎么带妹妹？哎，要妹妹，不怎么，那里谁要看那麻烦请看了，比如谁要我到位就快了，喏。เนี่ยยันเปลี่ยนเนาะเสร็จๆจ้อฤทธิ์ตัดแล้วว่ะตะมี้ไหนไปบ่ล่ะเอาอย่าไปเลยตะมี้นี่บาดินี่บาดิโหดาไปเสียเอ้ตะมี้ไหนไปบ่เอ้ยกวยเอ้ยตาลูกยาตาลูกตาลูกอ๋อตะมี้ป่ะมุตลอดๆยาไปเลยเสียตะมี้ไม่ย้ายมาอูเสียตะตาบ่ยิจิมาอ๋อ ยาบาเลยเสียตะมี้ไม่ย้ายมาอูเสียตะตาบ่ยิจิมาตะตาบ่ตะมี้เอตอบ่ยาบ่ยาบ่ตะมี้ยาบ่ตอบ่ตอบ่ตะมี้เอตอตะมี้ตะมี้ตะมี้โหเสียเจซุติงตะมี้ติ้งเสียจิตะติ้งเสียเปียเนาะโอเคเสียเดชิดิชิดิละชิดิละ เฮ้ยเอาอย่างไรล่ะมองเห็นแล้วมาแทบจะไปเล่นนี่แหละด้วยลูกพอดีเองก็ลาละเป้ชื่อจะมาเลยมาดิแกพอดีเผื่อทาไปเสร็จเลยกูต้องไล่เอาเนาะแต่เนี่ยมองเห็นก็ไปกูต้องมาเด้อจะลงตายกูอยากต้องมาลูกอ่ะตายกูว่าก็อวยจิตเจ็บนี่แหละเป้นี่ก็มาไปต้องบ่เนาะ Thank you.
ဘာ ਨੇ တော့ तुम ये အဲ့တော့ ခုလို ငိုးနေ လို့ လည်း ဘာ မှ ထူး လာ မှာ မဟုတ် တော့ ထေး သွား တယ် သမီး မိ ရယ် လည်း ပြန် ရှင် လာ မှာ မဟုတ် ပဲ အဲ့ သမီး ပြင် မှန် လာ ပဲ ဖတ် တင် နေ ပြီ မမှု နဲ့ တော့ တော့ သမီး ने आलो री वन ने मनी बाने ने नाम सियाई छि रे पी गा ले ने नाम अमेय रन छि नि मा ने लु अटा ओ ब्यो बा गा ले फि गा आलो कुनी पे मे ओ तंगे ओ बाने रो बा तमी मंगो बाने रो तमी ये मा तमी ले या ओ ngenge ले रे เสียสกาสุอิมตันน้าถองแล้วตะมี้อิมตันเหล่มมาได้ตะเป้เสียสกาก็บ่รู้น้าไม่ถองแล้วตะมี้งาตะมี้นี่เป็นมั้นนี่มาซุล่ะเสียเสนาเนี่ยเปล่าเนี่ยล่ะเลยตะมี้ตะมี้งูนี่แล้วดีแท้เป็นมั้นน่ะอ่ะเว้ยสิแม้เสียเนี่ยเสนาเมตตาเลยงาตะมี้น้าเลยเสียเอาฉิดดิเสียเอาเลซ่าเลยซุยงาตะมี้นี่มงูเนี่ยเนาะเต็ดตัวเนาะตะมี้ ဖြစ်တယ်။ဖြစ်မြင်တာလည်းမကောင်းတပင်းနေကနနာကြာကဲပြော။မင်းကဘုဒ္ဓလောဒုသင်ငယ်ချင်းနေတန်ကြမှာအရှမ်းကိုဆိုးသွားနေတယ်။ခင်းကြမှာလေးဆိုးတယ်။ဘသူတွေကဘာတွေဖြစ်လို့လဲ။ဟောပြောတော့မှာ။ဒီလိုပါ။အောင်မောင်းတယောက်တိုက်ပွဲမှာတနက်မှန်ပြီ။ပြော။သူ့ချလောက်တစ်ဖက်ဘူး။ဖြတ်လိုက်ရ။ အောင်စေးရောမှာပေါ်တာဆိုစေးရောမှာရွာကိုပြန်ရောက်နေတယ်ပြီးတော့ကွာပြီးတော့ဘယ်လိုတွေဘာဖြစ်လို့လဲကွာငါ့ကိုဖုတ်မနေစင်ပြော့စက်မှာရောက်ပန်းမောင်ရဲ့အမေဆုံးသွားရှာပါလေဘာတွေလဲကွာကြားတဲ့တဲ့တကူမှမကောင်းကွာဘာဖြစ်ရဲ့အားငယ်နေတဲ့ အဲ့ဒီခုလိုဝမ်းနဲ့ပူဆွေးနေလို့ဒီကိစ္စပြီးသွားမှာမဟုတ်ဘူးကွယ်ခုချိန်မှာအဲ့ဒီရှေ့ဆက်ဘာလုပ်တင်နေလဲဆိုတော့စဉ်းစားဆုံးဖြတ်ဖို့လိုလာပြီကောင်မဟုတ်ဘူးကောင်မဟုတ်ဘာဆက်လုပ်အောင်လဲဆရာအေးပြောမယ်လားပြောတာပါလေဒီကိစ္စကိုချက်ချင်းစဉ်းစားဆုံးဖြတ်ဖို့ဆိုတာအင်တန်ခက်တယ်ဘာဖြစ်လို့လဲဆိုတော့ အမီလေးဘွားရှိတခုလုံးတွေအင်တန်အရေးကြီးတဲ့ကိစ္စဖြစ်နေလို့ပဲ။ဟုတ်ကဲ့ပါဆရာ။ကုဆွေ။အမမအားကိုးစရာမင်းမရှိတော့ဘူး။အမမတယောက်တည်း။အဆက်လုံးအောင်လဲဆရာ။အမမပါလေ။ဘာမှလည်းအားမငယ်နဲ့။ငါတပည့်မှာအားကိုးစရာအမေမရှိတော့ဘူးဆိုရင်
เสียเดียวลงสิบาทีเลยเสียเอาเสียเดียวลูกมีบาทเดียวลูกตบโอทาบีอากูซามาเว้ยตมีเดียวแค่ดีมันเนี่ยแทนอ่ะเส้นมาปีหูสวยเสียไอ้มาลานี่โดนนี่แล้วมาจากกินเปลี่ยนเอาดอกมาบาร์เบอร์ด้วยพอยาเราเนาะโอเคพอเสีย เสียเสียน้ำเนี่ยจ้าเลยตุ้มีน้าเลยวะเสียเจสุเรียตุ้มีรูปออกมาเนี่ยลาบาบิเสียไอ้เจสุเรียตุ้มีรูปดีจังสลบกองน้ำมาหมดบ้าเสียไม่รู้บ้าตุ้มี เสียเอาบาดเจ็บมาเปลี่ยนมาใส่เนี่ยบ้าเสียเลยงาตมีพ่อมามาหมดเสียตัวเบรดอาลุงพ่อมาที่ลูกเสียน้ำมีดามอยู่เสียท่าร่าบ้าไอเสียเสียน้ำมีดาเร็วงาตมีอยากคุยลูกเลี้ยซาเร็วตีมาผิวเร็วสวยไหมเสียจีน่าบ้าไปเกิดมีเสียมาเกาหลีอะไร เปลี่ยนมีมาเส้นร้านนี่หรอคุณอาเสียเบื่อเรามาไม่เนี่ยตุ้มีตุ้มีเชื่อเสียบาลูเต้นเนี่ยสุราเขาเอทาบีเส้นร้านน้อตุ้มีเก๋เสียตัวเลยเสียเสียมาตีดีเหรอเจ้าเนี่ย เสียมีตีไก่สาเล่ชีสันช็อกโกแลตเสียเต่าในลีลาดูจามูเรเป้มีตาสุดาเรียบัวฉันเอาเด็กไปเล่นเด็กไปกูจะกล้าเล่นเท่าไหร่ก็ได้ข้าน่ากูจะกูลองน้องแต้มมีเด็กปีลูกทารี เราก็ตีเพื่อบ้างว่ะตั้งไงจ๊ะเมนูเสร็จตายเลยบ่าวอากงเลี้ยอยู่บ้านลีเรลีซาบ้าเลยว่ะท่านนี่ตั้งไงจ๊ะเมื่อปั๊บมึงลีเนี่ยตีบีละชอบมันยังมั้งอะยอดเอาสิรอมาตีบีดีบ่าวเมื่อ อาเยจี้อะไรก็คงจะอุจจาริเลยว่ะพามีอะไรตั้งไงจี้เปล่าเลยอากูจะอยู่ไหนด้วยเนี่ยฮะเฮ้ยกูจะอยู่ไหนด้วยเลยตั้งไงยังไม่ประมาทด้วยอะไรมาเราอารมณ์กูจะอยู่ไรชานะจ้าวีกว่าไม่ประมาทด้วยกันอะไรฮะมาเราตัดพอดีชีดันเส้นมีเปลี่ยนตัวก็ยังอยู่อะไรด้วยมาสักการณ์ชาเลยอะไรอยู่อะไรนี่ได้ยังมา กูจะอยู่มาที่มาไปด้วยกันดีกว่าหากูจะอยู่เนี่ยเปลี่ยนด้วยเลยเชนดูว่าไอ้เราสองคนจะเอาอย่างไรมาไม่มาละโอ้เดี๋ยวกูจะว่าว่าไม่ใช่ตัวมึงมีอะไรหรอกอ่ะเสียงนั้น เกี่ยงเชื่อเราด้วยจ้ะด้วยมาบอกกูจะอย่าเพื่อนไหนหรอกว่าอ๋อว่าเรื่องมันเป็นไงมาเบ้กูจะไม่กูจะนี่ก่อนจะน้องกูจะน้าก่อนนี่ก่อนเราเห็นอารมณ์เนี่ยด้วยนะกูจะเนาะเขาเชื่อในองค์ตีบาร์ ไม่ยากหรอกว่าชาวยาวเองเลยยาอยู่มาขอโทษว่ะลูกพี่ว่ะ กอยจ๋อ Ya, ya, ya.
ောင်းလိုက်တဲ့ဖြစ်ရည်ဒီကွာကိုကြွေးခုလိုမျိုးအပြစ်ဆုံးတဲ့ကြွာဆိုရလူရုံမှာအဖွဲကြောင်းကွာလူကလူတော့ရမယ်ငါသမီးသမီးမှာဘာခက်ခဲဘာပြဿနာတွေရှိလဲဆရာပြောဆရာပုံမှန်နဲ့ပြောဆောင်သမီးပြောဆောင်သမီးသမီးဆရာမင်းနေတာဖြစ်ဦးလေဆရာမင်းနေတယ်လေသမီးရဲ့မောဟမတန်ရှင်းတော့ဆရာဘာလို့ပြတာလဲသမီးဘယ်သူလဲဘယ်သူလဲမဆိုင်လိုက်တဲ့ကောင်ဝါမဆိုင်လိုက်တဲ့ကောင်ဆရာသမီးကြောင့်စိတ်ဆင်းရမယ်စိတ်တော်ထားရပါမယ်အရာကြောင့်သမီးရဲ့ကိစ္စဘယ်သူမှမပြောဘူးကိုနီကိုဟန်နဲ့一直没救他给他吧谁啊他没骂他吧他没有困了吧谁啊他没妈他没有谁啊困了比他吧他没啊没人困了比他吧谁啊里他没有困了的路妈他没有来谁啊我的哭哭你喏喏哭地路没有把刀嘛他们漏到我了谁啊我给你比他的没เสียตาวน่ะกระดิ่งงาตะมีเป้နိုင်มามะเอ้ตะมีตะมีกระดิ่งไปบ่เสียนอกตาမျိုးบ่ต้องมาไม่หลุดหรอกเฮ้ยเลยมาไล่แต่ตะมีเปียเลยมาไล่แต่งาตะเป็ดตะมีโหงาตะมีเลยบ่มาอ้ามึงเนี่ยกูเกยซ่าเลยดิตะมีอ่ะล้วยโลปตู้มาอติไม่เป้เนี่ยเนาะตะมีเสียอะกางซုံးเพียงซีซั่นไปมั้ยบ่เอาซีซั่นไปมาခမည်းနဲ့မှမဆိုင်တာမဆိုင်လို့နေစားမှာဗျာမောင်ဆိုးကြီးငါတို့အဲ့လိုတော့မပြောပါနဲ့ကွာအခုကိစ္စကဘယ်နဲ့ဆရာနဲ့မဆိုင်ရမှာလဲဟိုပန်းမုံဆိုတာမလို့ပါဘူးဗျာကျုပ်နဲ့ပန်းမုံကြမှာခမည်းဝင်ပါစရာမလို့ခမည်းဝင်ပါလို့ကျုပ်တခုခုလုံးမိရင်ကျုပ်ဆိုးမဆိုးနဲ့တော့ဟိုမောင်ဆိုးကြီးမင်းဆရာဟိုမင်းဦးလေးကိုကြိုက်တယ်လို့လုပ်ပါကွာမင်းဦးလေးကိုထိုးမလားရိုက်မလားတတ်မလားทำไมกูเลยจะไปมาเลยโหดุขะอย่างไม่หลบมาเนี่ยกว่าโหเมเมเมนี่นมาจีนสานะไอ้สึกเล็กตะคู่เรามวยป่ะกว่างาตุเวมวยป่ะเนาะต่อซะมาเนี่ยขะเนี่ยจกกูเสียลาลงนี่ล่ะดิเมเจ้าเสียขะเนี่ยสาตินตาเลยเวเสียลงโลยามั้ยจกกูเสียลาลงโลไม่เอาเสียลงสิเจ้ามาตัวลงมองซุยอูเลโอเท่ไม่ล้วยป่ะเนี่ยงาตุเออูเลโอเท่ไม่ล้วยป่ะเนี่ยอูเลงาตุกูเสียลงเฉินลงป่ะกว่าโหเฮาเนี่ยงาตุนี่ด้วยป่ะต่อละอุบัติเซ็งขะเนี่ยปั้นหมูมาดิรอบเซ็นน่ะก้าวนี่
ขมญาปั้นหมูอยู่ไล่တော့ฮ่ามองซอยขนาดนี้บ่าวงาดูเลยโหอูเล่นเปล่าเลยสึกหาเลยတော့ซ้องออกหน้าท้องมาบ่าวงัวตะเพ็ดซาขมญานี่เอ็มตันทุกข์ยောက်นี่ชาฮ่างาดูเยไอ้ทุกข์นี่อูเล่อ่ะไม่มีอ่ะไม่ตุ้ยเยหลออูเล่งาดูโต้มาနေล่ะวะอูเล่งาดูโหชิโคบี้โต้มาเลยขมญาบะซะเป็ดฮ่าขมญาบะซะไม่เป็ดจุ๊บเป็ดลงลงอ่ะเลยเมนเนาะนอกตะคาปั้นหมูเนี่ยปัดตะบีจุ๊บบ่ามาไม่จ้าจิงจุ๊บเว่บ่ามาล่
你咋把戏录了？姑娘，谁也没答应我们，一整天的呀。我来六月打工，你别念了，白忙了。你爸妈没对我好，你也当你什么？给，俺爸妈没对我也差吧，俺这样不要表面。你姑娘没我娘，谁也对我，谁也别谁搞我们嘞，白忙。你老公啊，你谁也是搞，俺们厂子都骗你。 要不要留那么皮毛啊？我不要留那么皮毛。俺就你给啥把我那家木路嘞？俺你这个家有了有钱了，你看。哦，三位，俺这边来要。好，好，没事。哎，对。我俺这边也来，我那边嘛没。 เสียสกาวน้าทำมาพอจะมีจะมีไม่ดีอะไรจ้าล่ะวันนี้เป็นงูนี่เนาะเลยจะมีตีตรงน้าจะมีเนาะโอเคมาสิอ๋อมองซ้ายเว้ยเสียสิจะไม่น่าละโอเคเสียเสียสิไปจะโน่ลากันนะเสียบ้านแม่รู้อะไรรู้จะโน่ลามีละวะบ้านแม่รู้อะไรบ้างอะไรเว้ยเสียอาลุงพี่สมาร์ทคุณรู้เสียเสียไอ้มาเสียจะไปบ้านมึงวะตอนนี้เล็บยังยาวหนึ่งเว้ยบ้านแม่รู้เลยได้ไม่ใช่เสียอะไรไม่รู้จะเสียกูนี่ละไม่รู้เล่ากันเนาะเสียพี่เอ๋ละ เส้นพี่บ้านเสียเมนูดาลุงงั้นกันงั้นเส้นพี่เอาลุงจีวังจูดาจ้ะฮัลโหลโอเคมาเสียโอ้ยเส้นอาลุงพี่ส่งเลยตัวจะโน้ตเปลี่ยนละอุ้มมาเสียเอ้ยเอ้ยเอ้ยมาหมดเนี่ยแหละก็นั่งงั้นอุ้มนี่เนี่ยนี่งูรู้เสียอีเบสิกองเลยเฮ้ยเวลามาต่อไหมสามวันยังเอาพี่เสียเสีย俺妞表姐也是，人家我让俺弟子搞，俺表姐没听懂俺们表姐啊。弟子们让俺表姐没听懂。你让我发表吗？你让俺家吃点饭，你让俺家吃点啥子呀？你别跑啊！让我们骗他。 俺都没骗你，妈嘞，爸母，你让俺吃的，你让俺吃够了吗？你让俺吃够了吗？干哪样做嘞？俺别的哪样嘞？三位。
ကျက်ဖြစ်နေရပါဘူး။အာရန်တနာရိုက်ကပြီးရတယ်လေ။နင့်ငါဟိုးငယ်စဉ်တည်းကအရန်ချစ်ခဲ့ရတာပါပန်းမောင်။အောင်မောင်တို့မင်းဝဲတို့နင့်ကိုချီးမဆူခင်နဲ့ငါ့ရင်ထဲကအချင်းချင်းချီးဆူခဲ့တာပါ။မနှုတ်ကတာဖွင့်မပြောခဲ့တာပါ။ငါရဲ့စင်ရဲ့ဘဝလေး။နင့်ဆွဲမခေါ်ရဘူး။ခုတော့ငါဆုံးဖြတ်ချက်ချတာပြီ။နင့်ငါအရန်ချစ်တယ်ခွဲနိုင်ငါ့ရဲ့အချစ်တယ်။ငါ့ရဲ့မျိုးနစ်ချ
妈妈，所有那么细胞的，阿内米来话了吧？这，班母得打人了，这里说亚比了这。得打完了。好。大妹妹。大妹妹，把这来这。班母嘛，公文信里的。公文信。班母嘛，公文信里。好吧。啊。好。好。这，你公文不不念呀？班母嘛，是亚伊的，你干的。是亚伊。 是，是吧？
ไม่ใช่หรอกเขาไม่ให้ไปไม่ทุ่งซ้ำมาอู้พาเลยเขาไม่ให้ยันหอบผู้หลุดเงี้ยเลยหรอเขาไม่ให้ยันสอดจัดดีเหรอจัดดีเลยที่กิสาไปดูเล็กเฉยสุดละฉันรู้อะไรตีบีว่ะพี่ฉันรู้อะไรพี่ฮะฉันรู้ไอ้เจนเนี่ยมา雄鸡这只苦的，小李咋给呀？别让他们看见他们哭过去了，别！啊，我还是带着这帮人，他们心都不平等的。你问多了，表示呀？就这个，反正你妈也掉了气了，你妈也掉了，在哪了？掉。 谁呀？昨天看见啊，亏人有了的啊，吓死了！听不呀？就这人我没听他哦，班门里也不啊，明明是怕不是，这刚接片的。阿老，阿老，看见啊，给点心了，哎妈，快点他，不要骗死！就这话了，用起来呀，累死来呀，过过来呀。 用尽母，累死母，哥哥母的，就住进你妈的血呀！呜，谁呀？跟你阿爸这样嘞？嘿呀！谁呀？你妈谁呢？你这当我们傻呢？啊，哥别在街上这样看，妈都哭，妈来了帮我们收。没有，没有帮你，我们收啊呢，我们收啊呢，没有人都看着我呢，没有面子我来呢，跑不了我来了。 没有，我们看到魔咒一变差的，根本在乎。哎呀，工地看的累不？妈的，妈的，可别把这步了啊！啊！六万五啊！爸妈谢谢俺们六。俺这边，那边哇！苦给咱爹看俺们不，俺奶奶都俺们生，可别把我笑了，表弟。爹。 啊！我搬到他家，他看家务，哎呀，他娘对了，都上吧。第一个啥的，看他娘弄不住嘞，看他给我弟兄们家，对了，表里边可以。 你老怕人家表你咋的？俺表嘛嘞，你可别在街上，谁让你那么不得劲，不就那么得嘛嘞？俺老表你咋？你弄嘛你咋的？你弄谁呀？又，干爷干我是干么？哪个干的？别骂你咋的？谁让你那么不在乎？哪个干？哪个谁让你那么不在乎？俺老不认，表你啊！表你啊！干爷干我，表你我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 
你干嘛？你叫他来，我跟我先生。我先不交给你，喏，交了，交了，喏，没买呢，买点零嘛，买点。不理我，你没想我？不理你嘛，我问你那个，我问你那个，我问你那个，别忙，我问你，不理我，你弄点啥弄？谁还忙？谁忙不都？别管，别管，俺老不要的。刘小马，刘小马，走。 毛遂，毛遂，看哪路？哪路？毛遂，俺走，俺走。毛遂，毛遂，看哪里？俺走呗，看哪里吧？毛遂，毛遂，俺走。毛遂，俺走。你不会把那小辫看哪里？找找小的路，找找是看哪里路呗？毛遂，屋里有点没有听嘛的话，屋里小的没把握，屋里叫俺走路，闹些撇多的，所以屋里叫俺妈的话。
อุลิลิงาดูอยู่อเยจีได้เกษาเปล่าเสียสิโลกว่าอเยจีได้เกษาบาเลยเปล่าป้าหมองเกษาลวยยังจะน่ะเปล่าเลยอ่ะอ๋อเฮ้ยกว่าอุลิลิงกูเปล่าไม่เกษาเลยอ๋อหงาดูยหงาดูยเจรนายาเราไม่กว่าไปเยอะนะเลยโอ้ไม่อะไรกว่าโอ้เจรนาสุราโอ้คลีตาตมิมิโน ตาตมิเจนายาเราไม่รู้เปล่าดีพูดตัวตัวจะเข้ามาเลยลูกเอ๋ดีมาเป็นเลยเนี่ยก็ยิ่งคุยไม่รู้เมย์ดีเคลียร์เลยยังไงเนี่ยจงน้ำเลยอุ๊ยอ่ะเอาเลยตัวเมย์ถ้ามันมองซ้ายขนาดนี้บอกงาดูเอ๋ขนาดนี้บอกอุ๊ยเปล่าเลยสักคราวเราส่งน้าทองมาว่ะอุ๊ยอุ๊ยเดี๋ยวไปป้ามงกับเมียไอ้เมียเดี๋ยวเขาเข้าอย่างนี้ใช่เลยตัวกับเมียไม่เห็นเนี่ยเมียก็พินิจใช่เลยว่ะป้ามงมาดิเอาดีพูดขมียาพาไปรับเปล่าหน้าเลยเ
ဖြစ်တဲ့ကိစ္စမှာမင်းတည်းခံမင်းမတာဝန်ရှိတယ်အဲ့ဒီကိစ္စကိုမင်းတာဝန်ယူမှာမယူဘူးလားဒါပဲပြောကျုပ်တာဝန်မယူဘူးဆိုရင်ဆိုပြီမင်းတို့လေခဏနားကြအောင်ငါชาวเนี่ยเค้าไม่ประสักก็ปิ้วไหนดีล่ะตะเลยปิ้วมางาปิ้วมาแม่แม่ดูยอมมานมาจิไม่สารแล้วก้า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 เสียใจแทนพี่ไปมาเสียแต่ไม่รู้ไม่รู้เสียใจแทนพี่ไปมาตรงขันมามั้ยเสียเสียฉันว่าเตะแต่งามีมาอยู่ในส่งเยอะเช่นนี้ครับ
เสียเอาจนเราสุดสายกันไม่ได้เสียเสียเอาที่เราสกัดได้แต่เสียกันก็ไม่รู้กูเป็นใครอะไรเนี่ยเสียไม่ตื่นเต้นมาอู้ตื่นเต้นนะจนเราไม่ตื่นเต้นไม่ยิ่งตื่นเต้นนะว่าเสียเสียไม่ตื่นเต้นอย่างเสียบอกว่าจนเราไม่มาเกลี่ยมาเลยอะจนเราตื่นเต้นเราจีเราไม่มาเสีย จะรู้ส่งมาว่าเสียจะรู้ใจพี่ส่งมาว่าเสียใจหมดเต็มไปเลยจะรู้เต็มไปเลยจะรู้เต็มไปเลยเสียเอาส่งมาแค่นี้หรอจะรู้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 จ
Mino, apa dia mesu? Sila, mesu aku. Tiari. Oh, oh, Elia, Mino, sila na, wad na, anin asu, na tung na ni, sila ni dah, cakir aku. Ari. Ari senam ni dahulu, mino le, na le, dapat apa out esok? Siapa dia? Siapa dia? Mana ni aku? Batau ni ales ya. Siapa dia tahu cino? Cino cium orang lama siapa? Piao bah siapa? Siapa siapa? Siapa siapa ni aku? Siapa tu bermalai? Bangun di. Tukar jawab ramai. Siapa? Siapa masih orang nak? Siapa tu bermalai? เกลี่ยเต้าขาอยู่ไม่อยากกุญยบีซ่าเสียโอ้โหเกี่ยวกับเสียเอ๋โอเคสิจ้าวเสียจรวดจิ้วเสีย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 มาเป็นอะไรเสียเสียไม่ใช่เสียแต่ไม่ใช่เราอ่ะ是啊，你卖给我，谁家来了？是啊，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 是啊
Baluyiwa kali amaye mu choga chokha myokha pinga pinya tin pi re sia mya ye goun jesu be dula myok de kha ma le tawan da kha twe mu talan si twa ge ya be hey tange jin ye Omaninga opyuginwinya achingome yare kaine aswe lulisa kai mapye nai ma le duriga duywa ma le tawule ma jine jayi ninge we mino duriga myo ji dwi si ma yau ne he tange jin ye ရောက်ရင်တွေ့များပဲလွှတ်ကင်တူကင်နိုင်ရာတော်ထန်းဆက်မှုလုံငန်းတို့တစ်စေဖို့ကျိုးပဲမြေကြရာတွေရှင်နေပါပြီမင်းတို့ကတို့တငယ်ချင်းတွေကြီးရဲ့လက်တမတော်တွင်ကတငယ်ချင်းရေရဲ့တောက်တိုက်စစ်စင်ကနေ ငယ်ချင်းထမတော်ကဂီတနဲ့လူပညာနဲ့မြေတန်တာကတည်ရေးပွဲဆိုတီမငင်းယူနိုင်မေကြည်စမ်းမအောင်လာလေကလောင်ကိုကိုင်းဆွဲအဖက်တလန်းကဝန်ထမ်းအမှုရရန်တွေလဲအမသွေး จ้องน้องหน้ามิ้วเปาะเล็ดด้วยตะเงินจีนมาบะเด้โหมานีมาจี้กะไหนเอ้ลุเล่นยุ่นยอนปะรู้บัวถุยเลยเปี่ยวเนี่ยเปี่ยวญาเบิ่มแม้ว่าจ้องเห็นข้าวหลองนางกา